హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. మన ఛానల్ కొత్తగా వచ్చినారంటే మన ఛానల్ సబ్స్క్రైబ్ చేయండి, మర్చిపోకుండా బెల్ ఐకాన్ క్లిక్ చేయండి ఫ్రెండ్స్. అప్పుడే మనం వేసే వీడియోస్ అన్నీ మీకు నోటిఫికేషన్గా వస్తుంది. ఫ్రెండ్స్, మనం ఇప్పుడు చూసేది వచ్చి 3 డోర్ ఫ్రిడ్జ్ Whirlpoolలో ఒక 6 years అట్లా ఉంటుంది. దీంట్లో ప్రాబ్లం ఏమంటే కంప్రెసర్ వచ్చి రన్ అవ్వాలా, కూలింగ్ రాలేదన్నారు. వచ్చి చూస్తే కంప్రెసర్ వచ్చి హై ఆంప్స్ తీసుకునేసి ట్రిప్ అయిపోతుంది. 0.5 దాకా 5.4 5 ఆ రేంజ్ దాకా తీసుకుంటుంది. సరే, ఒకవేళ ఫిల్టర్ బ్లాక్ వల్ల మామూలుగా 3.5 అట్లా తీసుకుంటుంది. ఫిల్టర్ కట్ చేసి గ్యాస్ అన్ని రిమూవ్ వదిలేసి కూడా ఆన్ చేసిన కూడా ఆన్ అవ్వలే. సేమ్ 5 పైన తీసుకుంటుంది. కంప్రెసర్ అయితే పోయింది ఏదో పవర్ షార్టేజ్ వల్ల. ఇప్పుడు మనం ఈ కంప్రెసర్ అనేది మనం రిమూవ్ చేసేసి మనం వచ్చి దీనికి 2 ఆప్షన్ పెట్టాము. ఒకటి వచ్చి 57, ఇంకొకటి వచ్చి 62. ఎల్జీలో ఏది తీసుకున్నామంటే లాస్ట్ వచ్చి 62 మనం సెలెక్ట్ చేసినాము. 62 కంప్రెసర్ వచ్చి 300 లీటర్ నుంచి మనకు 400 లీటర్ దాకా మంచి రేంజ్ ఉండే కంప్రెసర్ అది. 57 అనేది 300 వరకు సపోర్ట్ చేస్తుంది, బాగానే ఉంటుంది. 57 సరిపోతుంది. కానీ కస్టమర్ ఏమంటే కొంచెం బాగా హెవీగా ఉన్న పర్లేదు అనే లోపల వాళ్ళకి 62 తెప్పించినాము. ఇప్పుడు మనం దీన్ని రిమూవ్ చేసి పక్కన పెట్టేసి మనం వచ్చి 62 కంప్రెసర్ వచ్చి ఇన్స్టాలేషన్ చేయబోతున్నాము. దీనికి వచ్చి మనం కట్ చేసినప్పుడు గ్యాస్ ఫుల్గా ఉండింది కాబట్టి కండెన్సర్ అయితే మనం ఎక్స్ట్రా వేసేది లేదు. దీంట్లో ఇన్నర్గా ఉండే కండెన్సరే మనం యూజ్ చేయబోతున్నాము. కొత్త ఫిల్టర్ ఒకటి వేయబోతున్నాము. ఆ కంప్రెసర్ వెల్డింగ్లు అన్నీ చేసేసి వ్యాక్యూమ్ పెట్టేసి గ్యాస్ సర్జింగ్ అనేది మనం చేయబోతున్నాము ఫ్రెండ్స్. మనం ఇప్పుడు చూసే 62 వచ్చి దీని ఎంఆర్పి అయితే 4000 దాకా ఉంది. మనకు మార్కెట్లో మనకు వచ్చి 3500 నుంచి 3900 900 850 ఆ రేంజ్ వరకు అంటే మనం కొనే ప్లేసు ఊరు బట్టి మనకు దొరుకుతుంది అన్నమాట. ఈ కంప్రెసర్తో పాటు మనకు ఒక ఫ్లాట్ OLB సింగిల్ పిన్ రిలే వరకే వస్తుంది. రన్నింగ్ కెపాసిటర్ అదంతా రాదు దీనికి. నెక్స్ట్ ఒకవేళ 69 తీసుకుంటే ఇప్పుడు వచ్చే కంప్రెసర్లో వచ్చి లో ప్రెషర్ హై ప్రెషర్ అని మారుతుంది. దానికి తగినట్టు ఉంటుంది. కొంచెం ఓల్డ్ మోడల్ మనకు ఫ్రీజర్ బాక్స్లో వచ్చేటివి అయితే 50 UF వస్తుంది దాంట్లో కెపాసిటర్, స్టార్టింగ్ కెపాసిటర్ లో రేంజ్లో. దీని తర్వాత ఇంకొకటి 72 ఒకటి ఉంది. అది మామూలుగా ఫ్లాట్ OLB 4 సింగిల్ పిన్ అన్నట్టు వస్తుంది. కెపాసిటర్లు ఏమి రావు దానికి. ఎవరు పెట్టినారు కానీ ఎవరైనా అందుకే వ్యాక్యూమ్ అది గాలి ఉంటుంది లోపల అని లాగేదానికి రేట్ ఎక్కువ. ఇన్నర్ కండెన్సరే మనం స్టార్టింగ్ పైప్కి ఇచ్చి వెల్డింగ్ చేస్తున్నాము. ఎక్స్ట్రా మనం పైపులు ఏం జాయింట్లు వీలైన వరకు తగ్గించడం చూడాలన్నమాట. జాయింట్లు పెంచితే మనకు లీకులు వచ్చేదానికి అవకాశం ఎక్కువ ఉంటుంది. కండెన్సరు కంప్రెసర్ రన్ చేసి మనం ఫ్రెష్ అవుట్ కొట్టాలా. దీంట్లో ఇన్నర్ కాయిల్ కాబట్టి మనకు పెద్ద ఫోర్స్గా రాలేకపోయినా మనం నెక్స్ట్ సెక్షన్లో కొట్టేటప్పుడు ఈ కంప్రెసర్ రేంజ్ ఎంత, పవర్ ఎంత అనేది మనం దాంట్లో ఫ్రెష్ అవుట్లో తెలిసిపోతుంది మనకు.
మనం ఇప్పుడు వేసే ఫిల్టర్ వచ్చి ఆర్డినరీ మామూలు ఫిల్టరే, సిలికా జెల్ ఫిల్టర్ కాదు. మామూలుగా మనకు మార్కెట్లో అంతా ఒక 30 రూపాయల లోపల దొరుకుతుంది ఈ స్టైనర్ ఒకటి, మామూలు స్టైనరే. వ్యాక్యూమ్ అనేది ఒక 10 నిమిషాలు పెట్టాలి, కొత్త కంప్రెసర్ కాబట్టి మనకు వేస్ట్ ఎయిర్ ఏం లేకుండా నీట్గా లాగేస్తుంది. అప్పుడు మనం ఎక్కించే గ్యాస్ ఒక 70 గ్రాము 100 గ్రామ్ అయినా పర్ఫెక్ట్గా ప్యూర్గా తీసుకుంటుంది అనమాట. అప్పుడు మనకు కంప్రెసర్కి స్టెయిన్ ఉండదు, రిజల్ట్ అనేది 100% వస్తుంది. ఇప్పుడు స్టార్టింగ్ లైన్ అయితే వచ్చినది. ఈ లైన్ ఆ పక్క ఫినిష్ అయ్యి అంటే బెండ్ దాకా వచ్చుంటుంది. ఇప్పుడు మనం అంటే ఒక 15 మినిట్స్కి మనం అప్డేట్ చూస్తే ఒక మ్యాక్సిమం హాఫ్ అన్ అవర్ లోపల ఆ మొత్తం కాయిల్ అనేది మనకు ఐస్ అనేది వచ్చేస్తేనే మనకు అన్ని ప్రాపర్గా అన్నీ బాగుందని అర్థము. రాలేదు, ఒకరి ఐస్తోనే నిలబడుతుంది, ఇక్కడ మీటర్లో ఎక్కిపోయింది, 10 పాయింట్ 11 12 పాయింట్ దాకా వచ్చేసింది అనుకుంటే కండెన్సర్ అయితే ప్రాబ్లం.
మనకైతే అలా ఇబ్బంది ఏం లేదు, రెండో లైన్కి వచ్చేసింది. ఇంకా ఒక 10 నిమిషాల తర్వాత మనం చూసేటప్పుడు కాయిల్ మొత్తం ఖచ్చితంగా వచ్చేస్తుంది. రాలేదు అంటే కండెన్సర్ ఖచ్చితంగా మార్చుకోవాల్సి వస్తుంది. మనకైతే ఐస్ మొత్తం వచ్చేసింది. ఈ రేంజ్ మొత్తం ఐస్ వస్తేనే మనకు పైన ఫ్రీజింగ్ అనేది బాగా కడుతుంది, అంటే పెట్టేది ఐస్ గడ్డ కడుతుంది. కింద కూలింగ్ అనేది లాస్ట్ కింద డోర్ దాకా కూలింగ్ అనేది పోతుంది అనమాట. కాయిల్ మొత్తం ఐస్ వచ్చినది. ఓకే ఫ్రెండ్స్, ఈ వీడియో నచ్చిందంటే లైక్ చేయండి, మర్చిపోకుండా మన ఛానల్ సబ్స్క్రైబ్ చేయండి, మన తెలిసిన ఫ్రెండ్స్కి షేర్ చేయండి, మర్చిపోకుండా మన ఛానల్ రికమెండ్ చేయండి. ఏదన్నా డౌట్ లేదా ఏదైనా సజెషను ఇట్ట చేయండి, ఏదైనా డౌట్ ఉంటే ఖచ్చితంగా సజెషన్ ఉంటే కమెంట్ చేయండి ఫ్రెండ్స్.